พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกองค์ ขอความสุขความเจริญ ความรุ่งเรือง ในพระพุทธศาสนา โดยพระสัทธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ขอได้บังเกิดมีมาในจิตตสันดาน ฝังเข้าเป๋นอุปนิสัย ของต้านสาธุชนตังหลาย จุผู้จุคน ตี้เปิดเครื่องฮับฟังอยู่ในเวลานี้ สำหรับค่ำคืนวันนี้เป๋นคืนวันจันทร์ วันจันทร์ วันจันทร์วันตี้ 1 วันจันทร์ตี้ 1 เดือนมิถุนายน โอ้ เดือนใหม่เริ่มมาแล้ว ญาติโยมตังหลาย เดือนใหม่เริ่มมาแล้ว เดือนใหม่ในปี๋ใหม่ จะว่าปี๋ใหม่วันนี้มันเกิ่งปี๋แล้วนะ ญาติโยมตังหลาย เกิ่งปี๋จะเริ่มเข้ามาแล้วเน่อ ป๊อบแป๊บ ป๊อบแป๊บ นี่ 12 เดือน 12 เดือนเป๋น 1 ปี๋เนาะ 12 เดือนเป๋น 1 ปี๋ 30 วันเป๋น 1 เดือน 7 วันเป๋น 1 สัปดาห์ นะ 7 วันเป๋น 1 สัปดาห์ 7 วัน แต่ว่าวันซืนนี่ เฮากำลังอู้กั๋น เมื่อวันจันทร์แล้วไปนี่ บ่เมินบ่นานหยังสักหน่อยเนาะ คืนวันนี้ก็มาปะกั๋นแถมแล้ว คืนวันจันทร์วันนี้ เดือน 9 ออก 11 ค่ำ เดือน 9 ออก 11 ค่ำ เป๋นวันจันทร์เนาะ วันตี้ 1 ต๋ามกำหนดคิว ต๋ามกำหนดคิวหน้าตี้ ตี้จะทำหน้าตี้ในก๋านเผยแผ่พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ค่ำคืนวันนี้ก็ฮับภาระหน้าตี้โดยอาตมาภาพ แล้วก็โดยตุ๊ลุงแก้วธรรมดา สองรูปสององค์ ทำหน้าตี้กั๋นคนละด้าน เพื่อก๋านเผยแผ่พระน้ำธรรมกำสอนของพระพุทธเจ้า ในแง่มุมต่างๆ หื้อได้พินิจพิจารณากั๋น ก็จะได้มาเป๋นแง่มุมตี้เฮาได้ บางทีเฮาอาจจะกึ๊ดบ่เถิงว่ามุมนั้นมุมนี้ ในซอกนั้นซอกนี้ ในจ๊อกนั้นจ๊อกนี้ บางทีเฮาก็ไปบ่เถิงกำเตื้อ ทั้งๆ ตี้อยู่ใก้ต๋า ใก้ตี๋น ใก้มือของเฮาหั้นน่ะ แต่ว่าเฮายังไปบ่เถิง โอ้ ทั้งนี้และทั้งนั้น ก็เพื่อจะหื้อเฮาตังหลายเนี่ย ได้เข้าไปแต่ละซอกแต่ละมุม หื้อมันได้ปบได้ปะได้หันสิ่งสาระตี้อาจจะขาดตกบกพร่องไป ก็จะได้นำมาเสนอบอกกล่าวหื้อกั๋นได้ฟัง เดี๋ยวขออนุญาตกับญาติโยมกำก่อนเน่อ เสียงตางปุ้นมันฮู้สึกว่าจะดังไป เดี๋ยวไปหรี่มาเหียหน้อยก่อน มันจะกวนกั๋นเนาะ ขออนุญาตกำเน่อ ก็คงจะบรรเทาเบาเสียงตางนั้นลง ห้องนี่มันจะว่ากีดก็กีด จะว่ากว้างก็กว้างนะ เปิดวิทยุฟังอยู่ ก็เปิดฟังตั๋วเก่าไปตวย ฟังตึงสองสถานี สามสถานีแถมซ้ำ เอาเครื่องมาเปิดฟังนี่นะ ญาติโยมตังหลาย ญาติโยมนี่ยังมีเครื่องฟังเครื่องเดียวน่ะ แต่ว่าตุ๊ลุงดอยเนี่ยต้องฟังสามเครื่อง ฟังเครื่องนึ่ง ฟังตางอินเทอร์เน็ต ตางสายใต้เนาะ สายใต้ก็คือตางแม่ข่าใหญ่ สถานีวิทยุคลื่นสีขาว ปุ้นน่ะ ตี้ดอยหล่อเนาะ ตี้ดอยหล่อ ดอยหล่อแล้วก็ บ่าเดี่ยวนี้เปิ้นมีคลื่นแม่ข่ายแถม ในเขตอำเภอจังหวัดนั้น ตี้ก่ำลังตั้งใหม่ออกอากาศกั๋น ดูเหมือนจะเริ่มตั้งแต่วันนี้เป๋นต้นไปนะ ก็ขาดก๋านได้ยินได้ฟังก๋านประชาสัมพันธ์ของเปิ้น อะหยังผีเบาหูเนาะ อันนึ่งก็ต้องเปิดเครื่องฮับฟังตางสถานี หยังก็ 94.5 แม่ขจารย์โมเดิร์นเรดิโอ นั่นก็ฟังแหมเครื่องนึ่ง เปิดละไว้หั้น และแหมเครื่องนึ่งก็เอามาฟังตางสถานีวิทยุตี้ใก้ๆ เฮานี่ ตี้เป๋นแม่ข่าย ดอยหมอกเรดิโอ 103.50 ตึงสามสถานีนี่ ฟังไปตวย บางเตื้อก็กวนกั๋นโอ๊ดๆ อะนะ ถ้ามันออกสดออกไปไมค์ เปิ้นก็ขอสุมาอภัยเน่อ ตี้ว่าเอามาฟังตึงสามอย่างนี่ แล้วไปบ่ปอเนี่ย ฟังเสียงตั๋วเก่าในเครื่องนี่แหมตวยแหมต่างหาก อันนี้ก็เปิดเครื่องฟังตวย ทั้งนี้และทั้งนั้น เพื่อหื้อมันขาดตกบกพร่องน้อยเนาะ อู้ไปก็ฟังไป สถานีใดตี้มันดับ สถานีใดตี้มันดังมันออก ก็จะได้ฮู้ บางทีเฮาอู้ไปอู้ไป บางเตื้อสถานีมันดับไปเหีย บางสถานีอาจจะดับ อาจจะเกิดเหตุขัดข้องด้วยประการใด เฮาก็จะได้ฮู้หั้นเนาะ ตี้เฮาเปิดฟังนี่ เนี่ย เขาอาจจะมีเสียงลุกกะลกกุกกักตวยพ่อง มันอย่างว่านักกะ เฮาตังหลายเนี่ย ส่วนมากพระคุณเจ้าตี้ออกอากาศทั้งหมดทั้งมวลเนี่ย 90 เปอร์เซ็นต์นี่เป๋นมือสมัครเล่นลูก บ่ใจ้มืออาชีพ มืออาชีพแต๊ก็บ่กี่สถานี นอกนั้นเป๋นมือสมัครเล่น สมัครเล่นเพื่อก๋าน เพื่อประโยชน์ พหูชนะหิตายะ พหูชนะสุขายะ เพื่อประโยชน์ เพื่อความสุขของชนหมู่มาก ก็คือของผู้ฟังทุกคนทุกท่านนี่เอง อาตมาภาพพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า ได้ กล่าวเกริ่นรายก๋านมา ทั้งนี้และทั้งนั้นก็เพื่อว่าจะหื้อสถานีแต่ละตี้แต่ละตี้นี่ หื้อมันได้ยินได้ฟังโดยพร้อมเพรียงกั๋น ก็เปิดเกริ่นรายก๋านมาแล้ว เดี๋ยวนี้ฟังดูแล้วทุกสถานี ก็ฮับสัญญาณออกอากาศไปได้พร้อมเพรียงกั๋นแล้ว ก็พร้อมตี้จะบอกเล่าข่าวขานหื้อได้ฟังกั๋น เบอร์โทรศัพท์เน่อ อันดับแรก เบอร์โทรศัพท์ จดไว้เหียก่อน แหมบ่าบึดนี่ บึดจาใดก็แจ้งมาหื้อได้ฮับทราบก็แล้วกั๋น อยู่ตี้ไหน ฟังกั๋นได้อย่างใด ฟังสถานีวิทยุหยัง อี้น่ะเนาะ ตังตุ๊เจ้าตี้ออกรายก๋าน เมื่อฮู้ว่าญาติโยมได้ฟังอยู่ ก็จะได้ปื้ออกปื้อใจ๋เนาะ เจ้าของสถานีตี้เปิ้นออกถ่ายทอดออกอากาศหื้อไปสู่ต้านตังหลาย ได้ยินได้ฟัง ฮู้ว่าโทรมาจากไหน ฟังจากสถานีใด เปิ้นก็จะได้ปื้ออกปื้อใจ๋อย่างเดียวกั๋น อันนี้ภาษาสนุกเน่อ ญาติโยมตังหลาย ปื้ออกปื้อใจ๋ ถ้ามันถูกก็คือปลื้มอกปลื้มใจ๋นะ ปลื้ม เกิดปีติ อิ่มใจ๋ ม่วนนะ ม่วนใจ๋ สบาย เพราะว่าคนออกอากาศอย่างพระสงฆ์องค์เจ้าเฮาก็ปอใจ๋ตี้ยังมีผู้ฮับฟังอยู่ เจ้าของสถานีก็ปอใจ๋ ได้บุญตี้มีญาติโยมได้แจ้งว่าได้ฮับฟังจากสถานีนั้นสถานีนี้ เจ้าของเปิ้นก็ได้ม่วนใจ๋ ได้บุญไปตวยกั๋น เกิดบุญเกิดกุศลขึ้นมา ก็บุญเหล่านี้มันก็ง่ายๆ เนี่ยเนาะ ต้านตังหลายได้แจ้งข่าวมาก็เป๋นผู้เยียะหื้อคนฮับโทรศัพท์ได้ยินได้ฟัง ได้บุญ คนฮับโทรศัพท์ปลื้มใจ๋ ความปลื้มใจ๋นั้นเป๋นตั๋วบุญ ญาติโยมเป๋นผู้หื้อบุญ เนี่ย มันบ่ใจ้ยากลูกนี่ ทำบุญนี่ ทำบุญบ่ใจ้ยาก แต่ก็ต้องเข้าใจ๋ เข้าใจ๋กั๋นแหมสักหน้อยเนาะ ตี้ว่าเข้าใจ๋นี่จาใด ญาติโยมเป๋นผู้แจ้งโทรศัพท์ กดโทรศัพท์เข้ามาแล้วเนาะ ตุ๊เจ้าฮับโทรศัพท์ ฮับโทรศัพท์ ตุ๊เจ้าม่วนใจ๋ มีญาติโยมฟังอยู่ ญาติโยมตี้โทรเข้ามาก็ม่วนใจ๋ ตุ๊เจ้าเปิ้นฮับแล้ว แน่ ว่าตุ๊เจ้าฮับฮู้ว่ามีคนฟังอยู่ ม่วนอกม่วนใจ๋ เฮาก็ได้บุญตึงสองฝ่าย ได้บุญตึงสองฝ่าย ผู้โทรศัพท์มาก็ได้บุญ ตุ๊เจ้าแสดงธรรมนี่ก็ได้บุญนะ อันนี้ เจ้าของสถานีก็ปลื้มใจ๋ ได้บุญแถม ก็ได้บุญแถมต่อนึ่ง นอกจากว่าเปิ้นได้บุญด้วยก๋านตั้งใจ๋อุทิศถวายเวลาแล้ว ในเมื่อมีผู้ฮับฟังเปิ้นก็ได้บุญ ได้บุญหันตันต๋าในปัจจุบันทันด่วน บ่ต้องไปรอขึ้นสวรรค์จั๊นฟ้าตี้ไหนละ อันนั้นมันเป๋นเรื่องของอนาคต วันนี้ดี วันพูกมันก็ดีละ ถ้าเฮาทำอะไรอะไรตี้มันในปัจจุบันนี้มันดี ในอนาคตตางหน้ามันก็ดีนั่นแหละ เออ มันก็ม่วนใจ๋ แล้วตี้ว่าตะกี้ว่าต้องจ้างนั้นก็คือ ฮู้ว่าบ่าเดี่ยวนี้เฮาส่งบุญไปหื้อเปิ้น เปิ้นได้ฮับบุญ ญาติโยมส่งบุญมา โทรศัพท์มา เปิ้นได้ฮับโทรศัพท์แล้ว เปิ้นก็ได้บุญ ดีใจ๋ ญาติโยมก็ได้บุญ ดีใจ๋ แต่ก็ใค่ขอฝากไว้สักน้อย ฝากไว้นะ เออ เฮาลองแบ่งผ่อลอ เออ แบ่งใจ๋ เฮาจะไปได้บุญคนเดียว แบ่งหื้อคนอื่นได้บุญตวยพ่อง นะ แบ่งคนอื่นได้บุญ เนี่ยจะใดอ่ะ เฮาเกยโทรมาบ่อยๆ ตึงวัน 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 เออ วันนี้เฮาลองหยุดแหกำ เผื่อว่าคนตี้เปิ้นบ่เกยโทรมา เออ เปิ้นก็จะได้มีโอกาสโทรติด เปิ้นก็จะได้บุญตวยเฮา เฮาได้บุญแถมต่อนึ่งนะ บุญอะหยัง คือจาคะ เออ นี่จาคะบุญ จาคะคืออะไร จาคะก็คือก๋านเสียสละ เสียสละโอกาส แทนตี้เฮาจะโทรวันนี้เฮาบ่โทรละ ตะวาเฮาก็โทร ตะเจ๊าเฮาก็โทร เออ เดี๋ยวนี้เฮาก็ลองยั้งผ่อแหกำ เปิดโอกาสหื้อคนอื่นได้โทร เออ บางทีเปิ้นก็ตั้งใจ๋จะโทรมาเหมือนกั๋นนะ เออ ก็โทรมาก็บ่ติด ติดก็หลุด ติดก็หลุด เออ บางทีสัญญาณโทรศัพท์ของเฮานี่มันบ่เหมือนกั๋นลูก โทรศัพท์บางเครื่องฮับดีส่งดี สัญญาณแฮง โทรศัพท์บางเครื่องฮับดีส่งบ่ดีนะ โทรศัพท์บางเครื่องฮับบ่ดี เสียงก้อย แต่ส่งออกไปเสียงตังผู้ฮับดังชัดเจนแจ๋ว มันก็เป๋นอย่างอี้อะ ญาติโยมตังหลาย โทรศัพท์บางเครื่องฮับก็บ่ดี ส่งก็บ่ดี ฮับ ฟังตุ๊เจ้าตอบมาก็ก้อยขนาด ส่งไปอู้หื้อตุ๊เจ้าฟังก็ก้อยขนาด เออ บางทีก็ก้านหังเปิ้น เออ ทีนี้เฮาก็ เออ เฮาฮู้ตั๋วว่า เออ เฮาได้โทรไปหาตุ๊เจ้าต๋นนี้ ต้านองค์นี้ บ่อยๆ หลายวันหลายมื้อละ โทรไป วันนี้เฮาก็ลองหยุดผ่อ เผื่อหื้อคนอื่นเปิ้นได้โทรเข้ามา เออ เปิ้นประกาศ เอ้า ใผจะโทร ใผจะโทร อี้น่ะเนาะ โอ้ ดังปิ้ง จะเป๋นนาที 2 นาทีก็บ่มีใผโทร เอ้า ก็ลองจิ้มเข้ามาแหก่อนก็ได้ เออ อย่างเอี้ย นี่คือเรียกว่า เฮาเปิดตางหื้อคนอื่นก่อน แบ่งบุญหื้อกั๋นได้บุญ แบ่งโอกาสหื้อกั๋น แบ่งเวลาหื้อกั๋น เออ แต่ว่าบ่ใจ้ว่า บ่ได้โทรแล้วก็บ่ฟังอะ ตุ๊เจ้าเปิ้นบ่หื้อโทรอะ ต้องฟังหื้อเข้าใจ๋นะ ฟังหื้อเข้าใจ๋ บ่ใจ้ว่าบ่หื้อโทร แต่ว่าเฮามาแบ่งปั๋นกั๋น แบ่งปั๋นน้ำใจ๋ซึ่งกั๋นและกั๋น เปิดโอกาสหื้อคนตี้เปิ้นบ่ได้โทร หรือว่าโทรแล้วแต่มันบ่ติด โทรหลุดติด หลุดติด หลุด หื้อเปิ้นมีโอกาสได้โทรเข้ามาผ่อ บางทีเฮาก็จะได้จื้นอกจื้นใจ๋ไปตวย เนี่ย โดยเฉพาะอย่างยิ่งผู้ตี้ฟังเฮาในเวลานี้เนาะ ในเวลาตี้เฮาก่ำลังออกอากาศนี่นะ เออ มีผู้ตี้เปิ้นฟังก็หลายประเภท หลายกลุ่มเน่อตุ๊ลุงเน่อ กลุ่มคนตี้เปิ้นอยู่ดีสบาย ม่วนอกม่วนใจ๋ ก็เยียะก๋านไปตวย บางกลุ่มก็ทำงานทำก๋าน ว่างจากเมิด เยียะก๋านเมื่อวันก็ยังบ่ปอ หอบมาเยียะเมื่อคืนตวยแถม บางกลุ่มนั่นก็ก่ำลัง รับประทานข้าวป๋าอาหาร บางกลุ่มก็ปอเข้าตี้นอนนะ บางกลุ่มนั่นก็อยู่บนเตียง อยู่บนเตียง รอถ้าฟัง ตุ๊เจ้าตี้เกยฟังเนาะ เกยฟังมา คืนไหนบ่ได้ฟังก็บ่ม่วน กั๋นได้ฟังเหียแล้วก็ม่วนอกม่วนใจ๋ ก็อยากจะได้ฟัง ก็ตี้ใค่ฟังนี่ก็คือใค่ได้ข้อคิดเตือนจิตสะกิดใจ๋ นำไปใจ๊กับวิถีชีวิตประจ๋ำวันนั่นน่ะนะ คืนวันนี้ มีแหมประเภทนึ่งตุ๊ลุง แหมประเภทนั่น โอ้ อันนี้เปิ้นนอนอยู่บนเตียง นอนอยู่ในตี้นอน นอนอยู่ในตี้นอน ประเภทนี้ตี้เรียกว่าคนไข้ติดเตียงนี่นะ แต่ก็ยังดีตี้ว่ามีจิตมีใจ๋ เอาพระธรรมกำสอนเป๋นสรณะเป๋นตี้เปิ้ง เอาพระสงฆ์องค์สังฆเจ้าตี้เผยแผ่ธรรมะนี่ เข้ามาเป๋นตี้เปิ้ง ตี้เปิ้ง จะได้เปิ้งอกเปิ้งใจ๋ มีอะหยังตี้จะได้เป๋นตี้เปิ้งตางใจ๋อะ บางทีตุ๊เจ้าต๋นนั้นอู้อย่างนั้น ตุ๊เจ้าต๋นนี้อู้อย่างนี้ เฮาก็ได้นำไปคิดไปพิจารณา เป๋นก๋านสร้างก๋ำลังใจ๋หื้อแก่คนตี้รอคอยก๋ำลังใจ๋ ตุ๊ลุงก็ขอแสดงความเอ็นดูขุนนากับญาติโยมตังหลาย ตี้จ้วยเหลือตั๋วเองได้น้อย หรือว่าจ้วยเหลือตั๋วเองบ่ได้ ต้องหื้อผู้อื่นประคบประหงมประคับประคอง ก็เฮาก็คิดเสียว่าคนตี้มาประคบประหงมเฮานั้น ถึงแม้ว่าเฮาจะจ้างมา หรือจะวานมาขอมา นั่นแหละญาติโยมตังหลาย มันเป๋นวัฏจักร แต่ก่อนแต่หลังนี่บ่ฮู้ภพใดจาติใด เกยอุปถัมภ์บำรุง เกยจ้วยเหลือกั๋นมา มาเถิงภพนี้จาตินี้ บ่ว่าคนคนนั้นจะอยู่ตี้ไหน อยู่ไก๋ก็ต๋าม อยู่ใก้ก็ต๋าม ก็ยังได้มาประคบประหงม ยังได้มาเอาอกเอาใจ๋ ยังได้มาคอยปฏิบัติปัดโป๋อยู่ ก็ขอหื้อผู้ตี้จ้วยเหลือตั๋วเองได้น้อย หรือว่าตี้ต้องเป๋นภาระหื้อคนอื่นมาจ้วยเหลือนั้น จะใดจะใดก็ฝึกหื้อมีธรรมะหื้อนักๆ ธรรมะอันนี้ก็คืออะหยัง คือความอดทน อดกลั้น พยายามอดปากอดกำ อดกิริยาวาจ๋า อดกิริยาอาก๋านเอาไว้ คนตี้เขาดูแลเฮานั้น บางคนบ่ใจ้ลูกใจ้หลาน แต่เขาก็ดูแลเฮา บางครั้งก็อาจจะมีอารมณ์พ่อง ฉุนเฉียวพ่อง หรืออารมณ์บ่ดีพ่อง เฮาก็ต่างคนก็ต่างอะลุ่มอล่วยหื้อแก่กั๋นและกั๋น หันอกหันใจ๋กั๋น คนตี้ไปดูแลคนไข้ ก็ต้องทำจิตทำใจ๋ยินดีปรีดาตี้จะดูแลเปิ้น ถึงแม้ว่าจะเป๋นสินจ้าง รางวัล แม้ว่ามันจะนิดจะน้อย แต่เฮาก็ได้ทำด้วยความตั้งอกตั้งใจ๋ เช่นเดียวกั๋น คนตี้เป๋นผู้ป่วย เป๋นผู้จ้าง จ้างวานน่ะ ลักษณะนี้เฮาเป๋นจ้างวานน่ะ คือจ้างขอ จ้างต่างขอ บ่ใจ้ว่าจ้างด้วยน้ำเงิน และคนตี้จะมาเยียะมาดูแลเฮานี่ก็บ่ใจ้ว่าเยียะด้วยน้ำเงินน่ะ เขามาปฏิบัติปัดโป๋เฮาด้วยน้ำจิตน้ำใจ๋ ตี้เอื้อเฟื้อเผื่อแผ่กั๋น เอากั๋นง่ายๆ ก็ว่า ก็คือเกยเกื้อกูลกั๋นมาในอดีต ภพใดจาติใดบ่ฮู้หั้นน่ะ เฮาได้จ้างเขา ก้าจ้างนั้นจะนักก็ต๋าม จะน้อยก็ต๋าม มันก็เป๋นเพียงแต่ตั๋วสื่อหื้อได้มาปะกั๋นเท่านั้นเอง แต่ตี้สำคัญตี้สุดก็คือน้ำใจ๋นี่ก่ะ ก๋านปฏิบัติปัดปู ก๋านเอาใจ๋ใส่ ก๋านดูแล ถ้าเยียะได้ทำโดยน้ำจ้างอย่างเดียวอี้นะ มันก็จะเยียะแบบสะตุ๊กสะหย้าน เยียะแบบเยียะละเยียะขว้าง เยียะบ่เต็มอกบ่เต็มใจ๋ เยียะไปโดยความบ่สมัครใจ๋อะเนาะ เหมือนกับเฮาเยียะไฮ่เยียะนานี่ก่ะ เฮาไปฮับจ้างเปิ้นเนี่ย กับเฮาเยียะนาของเฮาเนี่ย มันต่างกั๋นลูก เยียะนาก็เหมือนกั๋น เยียะนาเอาก้าหัวก้า ก็ไว้เยียะนาปันเกิ่งก้า เนี่ย ถ้าเยียะปันเกิ่งมันก็ไปแหมอย่าง ถ้าเยียะเอาก้าหัว มันก็ไปแถมอย่าง เนี่ย ถ้าเยียะนาตั๋วเก่า มันก็ไปแถมอย่าง ถ้าไปฮับจ้างรายวัน มันก็ไปแถมอย่างนะ จิตใจ๋มันก็ไปคนอย่าง คนอย่าง คนอย่างลูก อันนี้ก็เหมือนกั๋น คนตี้เขามาผ่อกอยดูแลเฮานี่ เฮาก็กึ๊ดซะว่า เออ เฮาได้เป๋นหนี้บุญคุณกั๋นมาในภพใดจาติใด เฮาเกยเกื้อกูลกั๋นมาในอดีต เฮาเกยผูกพันกั๋นมาก่อน เถิงมาภพนี้จาตินี้ เฮาเถิงได้มาปะมาปบกั๋นแถม ก็ต้องทำจิตทำใจ๋ เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น เล็กๆ น้อยๆ อะลุ่มอล่วยได้ เจือจานได้ก็เจือจานกั๋นไป ก้าจ้างรายวันนั้น เฮาก็กึ๊ดว่า เออ ในเมื่อเฮามีนักก็แบ่งปันหื้อเขานักไป ในเมื่อเฮามีน้อยก็ขอกั๋นไป บ่ใจ้ว่าจะเยียะกั๋นได้กู้คู่กู้คน เออ บางคนก็ทำได้ บางคนก็บ่ใจ้จะทำได้ บางคนนี่ คนในบ้านนั่นน่ะ ในบ้านในหมู่บ้านเดียวกั๋นนี่ ในอำเภอเดียวกั๋นเนี่ย บ่มีโอกาสได้มาผ่อกอยดูแลเฮาเลย คนต่างถิ่นต่างจังหวัดปู้น ได้มาผ่อกอยดูแลเฮา ก็อย่างเถิงมื้อเถิงวันเนี่ย ญาติโยมตังหลาย วัฏจักรสังสารวัฏเปิ้นเรียกว่ามันบ่มีเก๊าบ่มีป๋าย วัฏจักรมันหมุนตุ้มลุ่มมันน่ะ อันใดเป๋นเก๊า อันใดเป๋นป๋าย บ่ฮู้น่ะ เฮาเกิดในอดีต เฮาอาจจะเกิดเป๋นคนในครอบครัวเดียวกั๋น ได้ดูแลกั๋น ได้เอื้อเฟื้อกั๋น มาเถิงในภพนี้จาตินี้ ต่างคนต่างต๋าย ต่างคนต่างไปเกิดคนละตี้คนละตาง ก็จะได้กับบุญ หรือว่าเวรกรรมต่างๆ เหล่านั้นก็ยังจะต้องจักจวนกั๋นเข้ามาสู่ในวงจรของมันหื้อได้ บ่ทางใดก็ทางนึ่ง คนบ้านเฮานี่ก็หลายคนลูก ในเวียงป่าเป้านี่ ไปฮับจ้างผ่อกอยดูแลคนป่วยคนไข้ ตางปู้นน่ะ ตางกรุงเทพฯ กรุงนาปู้นน่ะ ตางต่างประเทศก็มีนะ ขนาดไปเกิดแถวต่างประเทศปู้นนะ ยังไปตวยผ่อกอยดูแลอยู่จ๋นได้นะ จะว่าก็เปิ้นจ้างดีลูก ก็คนในบ้านเฮาเนาะ เขาก็จ้างเหมือนกั๋น แล้วมันยังบ่ไปอีกอะ เออ เนี่ยคือเวรกรรม เวรของกรรม บุญของบาป บุญญกรรม เวรกรรม เนาะ แล้วก็บาปกรรม เออ อันนี้ก็เฮาลองเอามาคิดก่อน พินิจพิจารณากั๋น มันหนีบ่ป๊น ทางตี้ดีตี้สุดต้องปรับตั๋ว หรือว่าต้องทำตั๋วทำใจ๋ ข้อสำคัญ ถ้าเฮาทำใจ๋อดกลั้น อดออม อดทน มันก็จะทำหื้ออยู่กั๋นม่วนกิ๋นหวาน อยู่ม่วนกิ๋นหวาน เหมือนน้ำต๋าลน้ำอ้อย มีหยังก็อู้กั๋นไปว่ากั๋นไป แล้วเฮาก็จะได้อยู่กั๋นอย่างม่วนอกม่วนใจ๋ ผู้ป่วยก็สบายใจ๋ มีผู้ดูแลด้วยความเต็มอกเต็มใจ๋ ผู้ดูแลก็ม่วนใจ๋ ได้ไปปฏิบัติหน้าตี้ของตน ต๋ามกำขอกำวานของคนตี้เปิ้นต้องก๋านจะหื้อไปจ้วย ก็ขออนุโมทนาเน่อ ทุกคนทุกท่าน จะใดก็ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องกั๋นเอาไว้ สรณะตี้เปิ้งของเฮามีเต้าอี้ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องกั๋นหื้อได้ ตี้ปึ้งของเฮามีเต้านี้ นอกจากนี้แล้วก็เป๋นตี้ปึ้งลอยๆ อะ จะใดก็ขอฝากเอาไว้เน่อ ทุกคนทุกท่าน บ่หื้อญาติโยมตังหลายได้เสียเวลากั๋นนัก คืนนี้จะได้นิมนต์ตุ๊ลุงแก้วธรรมดา เปิ้นจะได้มาต่อยอดก๋านฟังเตสน์ฟังธรรม ธรรมแปดแล้งออกยอด กะแลปงนอ ว่าอั้นเต๊อะนะ กะแลปงนอ ก็ขอนิมนต์ตุ๊ลุงแก้วโผดผายศรัทธาญาติโยมต๋ามความต้องก๋านของเปิ้นต่อไป นิมนต์ครับ ก็ขอความเจริญผาสุขสวัสดี จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน มาขึ้น ท่านผู้รับฟังทุกท่าน ว่า ในโอกาสนี้ ก็ถึงเวลาของตุ๊ลุงแก้ว จะได้มาเตสนาธรรมปื้นเมือง เรื่องแปดแล้งออกยอด หรือกะแลปงนอ ออกยอดออกใบเนาะ ก็วันนี้ก็ปบปะกั๋นก็ตรงกับวันจั๋นทร์ วันตี้ 1 มิถุนายน พุทธศักราช 2563 ตรงกับเดือนเก้าเหนือออก 11 ค่ำนะ วันนี้ แถมบ่กี่วันก็จะวันศีลแถมแล้ว เดือนหน้าวันตี้ 5ก็จะเข้าพรรษาแถมแล้วนะ ใก้มาติ๊กๆ เนาะ โอ้ ปี๋วันเดือนบ่าเดี่ยวมันเวเนาะ คณะศรัทธาเอ๋ย เนาะ ป๊อปแป๊บ ป๊อปแป๊บ โอ้ จะได้10 พรรษากับเปิ้นแล้วเนี่ย โอ้ ก็นึกไปนึกมาก็บ่เมินเต้าใดนะ 10 ปี๋แล้วลูกนี่ มาอยู่วัดดอยนี่ เนาะ โอ้ ก็บ่ใจ้ย่อยๆ เนาะ คนเฮามันอย่างว่าเนาะ บุญทำกรรมแต่ง ถ้าบ่เป๊กบ่บวชเนี่ย อยู่ตังนอกตังนาก็ เดี๋ยวก็จะเป๋นจะใดไปบ่ฮู้ อาจจะเหลือเป๋นขี้เถ้าเป๋นหยังไปบ่ฮู้นะ อันนี้เพราะนาบุญของผ้าเหลือง เตื่อมตุ้มก้ำเอาไว้นะ หื้อได้อยู่รอดปลอดภัยมาเถิงทุกวันนี้ แต่ก็บ่เดือดร้อนนะ เถิงแม้จะเจ็บป่วย เจ็บหั้นเจ็บนี่ก็ถือว่าเป๋นกรรมนะ บุพกรรม ตี้เฮาได้กระทำแต่งสร้างมาจาติก่อนนะ บางทีก็อาจจะไปข่ำขาราวีสัตว์เล็กสัตว์น้อย นะ ทำหื้อเปิ้นได้รับความเดือดร้อนนะ ทำหื้อเปิ้นได้รับความเจ็บปวด มาเถิงบ่าเดี่ยว มาเถิงตั๋วเฮาจาตินี้ก็เถิงได้รับผลกรรมอันนั้นนะ ก็ถือว่าเป๋นอย่างเอี้ย ก็สบายใจ๋ดีนะ จะไปถือว่า โอ้ เป๋นนั่นเป๋นนี่ เป๋นเพราะอย่างอั้นอย่างอี้นะ เป๋นกรรมเนาะ วันนี้ก็มาปะมาปบกับคณะศรัทธาญาติโยม เฮาก็จะได้เตสน์เตสนาธรรม แปดแล้งออกยอดผูกตี้หกนะ ก็ต๋อนตี้แล้ว ผูกตี้แล้วก็มาเถิงตี้ จายตุ๊กตะนะ ได้ไปตวยพระราชา ไปไล่กวาง กวางคำตั๋วนี้มันเป๋นเตวดาเปิ้นเนรมิตมานะ พระราชากับจายตุ๊กตะ ได้ไล่ตวย โอ้ ม้าของเสนาอามาตย์ตังหลาย มันบ่เต้าม้าของพระราชากับม้าของจายตุ๊กตะลูก ม้าของจายตุ๊กตะนี่สามารถไล่หื้อตันม้าของพระราชาได้ ก็เลยไปหลงป่าตวยกั๋น ไป จวนค่ำอีกแล้ว จะปิ๊กก็ปิ๊กบ่ฮู้ตี้ตางละ มันมืดเนาะ ก็เลยยั้งพักอยู่ปื้นเก๊าไฮ ทีนี้ก็หิวข้าว แต่จายตุ๊กตานี่เมียเปิ้นเป๋นคนดีหรอ เปิ้นฮู้ก๋านไก๋ เปิ้นเอาข้าวเนี่ยไปนึ่ง นึ่งแล้วก็มาบด หรือมาต๋ำหื้อมันเป๋นข้าวปุกนะ เปิ้นเรียกว่าข้าวปุกงา หรือว่าข้าวอะหยังตี้ตังปี้น้องตังตี้ราบสูงเปิ้นจ้างทำกั๋นเนาะ เป๋นข้าวอย่างนั้นน่ะนะ แล้วเอามาแป๋งเป๋นหมวก แป๋งรูปหมวก เวลาฮ้อนก็เอามาซุบหัว ฝนตกก็ซุบหัว อี้นะ เวลาหิวก็ปาดกิ๋นนะ ทีนี้พระราชามาหันว่า เอ๊ะ กุบของสูเจ้านี่มันเป๋นใด มันกิ๋นแตนข้าวได้กา ตุ๊กตาก็บอกหื้อกับพระราชาว่า อันนี้เป๋นข้าวปุกงา เมียของกระหม่อมได้ทำไว้หื้อ เวลาฮ้อนก็ซุบเป๋นหมวก อี้นะ เวลาฝนตกก็ซุบเป๋นหมวก เวลาหิวก็ปาดกิ๋น อิ่มต๊องเนาะ พระราชาก็หิวเหมือนกั๋นนี่ ก็เลย เอ้า ไปเยียะ เดี๋ยวกูจะลองผ่อสักหน่อยเนาะ กิ๋นข้าวปุกงานั่นจ๋นปอเสี้ยง ก็อิ่มหนำสำราญไปตวยกั๋นนะ ทีนี้พญาก็บอกว่า โอ้ หมวกของมึงนี่มีประโยชน์นะ กิ๋นอิ่มต๊อง หมวกของกูทำด้วยทองคำแต๊ๆ กิ๋นก็บ่ได้ ปิ๊กไปเมืองกูจะเอาหื้อมึงเหีย เห็นเนาะ หมวกทองคำเนี่ย เออ ก็อู้กั๋นไปอู้กั๋นมาก็ม้อยหลับไปจ๋นเต๊าแจ้ง แจ้งแล้วก็ฮู้ตี้ตาง หันหนตางแล้วก็ปากั๋นปิ๊กมาหาเสนาอามาตย์ ก็ปิ๊กคืนมาสู่เมืองนะ มาเถิงเมืองแล้ว พระราชาก็บอกเสนาอามาตย์ตังหลาย สูเจ้าตังหลายไปตวยหาไอ้หลานกูมาลอนะ เสนาอามาตย์ก็งงว่า เอ๊ะ พระราชาเป๋นใดว่ามีหลานมีลูกมีหลานตั้งแต่เมื่อใด บ่หันแต่งงมแต่งงานหยังสักเตื้อ บ่ฮู้ตี้ไปตี้มานี่ มีลูกมีหลานอยู่ตี้ไหน พระราชาก็บอกว่า บ่ใจ้ ไอ้ตั๋วตี้เอาม้ามาแข่งกูนั่นน่ะ นั่นมันจื้อว่าไอ้หลานกู เสนาอามาตย์ก็ไปตวยเอามา ไปบอกหื้อว่าพระราชามีรับสั่งหื้อไปหาด่วน มีรางวัลหื้อนะ ไอ้หลานกูก็เข้ามาทำมาปะพระราชาเสร็จเรียบร้อย พระราชาก็พระราชทานสิ่งทรัพย์สิ่งของ เงินทองเสื้อผ้าอะหยังพระราชทานนั้น ก็ปิ๊กไป ก็ไปเถิงต๋อนเนี้ยนะ ก็จบลงเพียงเต้าอี้ผูกตี้แล้ว ต่อไปก็จะได้เล่าต่อ ก็ตั้งจิตตั้งใจ๋ฮับฟังเน่อ ตั้งจิตตั้งใจ๋ ทำใจ๋หื้อสงบ ทำใจ๋หื้อสบาย ก๋านฟังธรรม ถ้าเฮาฟังด้วยโสมนัสธิการ ก็จะทำหื้อเฮานี่ได้ความฮู้ ได้อานิสงส์อย่างแรงกล้านะ เพราะฉะนั้นก็ตั้งใจ๋ฮับฟัง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะติวะเสเต ปัจจากัณฑะกันตวา มหาเสนัง ทิสวา โมทะมานาติ สัทธาโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่นานำ ส่วนเจ้าหอคำยศใหญ่นอนอยู่ใต้รุกขากับหน่อพุทธาหนุ่มเนา กั๋นลุงเจ้างามดีก็รีบหนีปิ๊กปอกวายหน้าออกไพศาลตังสองคนเจ้าข้า ตี๋มากกว่าเหลียวปันก็มาตันเจ้าหมู่ อันค้างอยู่วันอ่อน อันจอดนอนอยู่ท่าบ่หนีกว่าตางใด เจ้าหัวใจ๋หันแล้วใจ๋ผ่องแผ้วเจยบาน ไขกำหวานกล่าวอู้หื้อได้ฮู้จุคนคน แล้วถอยหนมวลหมู่ปอกคืนสู่เวียงใจ๋ก็มีหั้นแลนา ตาโต ปะหลังถัดแต่นั้นไปไปนา ต๋นเจ้าฟ้าหัวใจ๋ก็กึ๊ดใจ๋ดันสอด คะนิงฮอดคุณนายังหน่อพุทธากำพร้า อันจอมกว่าแดนกว่าแดนไก๋ ว่าม้ามันไวกว่าหมู่ไปเป๋นกู้ต๋นกู้ มันเอ็นดูแถมเล่าปันกิ๋นข้าวปุกนา มันอนาถากำพร้า ใจ๋กว้างกว่าสากร กูตกดอนป่าไม้กั๋นบ่ได้ มันไปเตี้ยงต๋ายในป่ากว้าง บ่อาจค้างคืนมา มันอนาถากั๋นอยาก ใจ๋มันหากเป๋นบุญ มันมีคุณหลายแหล่ ควรกูแผ่ตกปันยังรางวัลอันใหญ่ หื้อมันได้เป๋นดี เจ้าปุรีกึ๊ดแล้วก็หื้ออามาตย์แก้วต่างต๋า ตกแต่งดาเครื่องใจ๊ มีพร้อมไขว่จุอันอัน ตังเงินปันคำร้อยของใหญ่น้อย นานากั๋นว่าดาแต่งแล้ว ต้าวต๋นแก้วหอคำ ก็ไขกำโอกาสแก่อามาตย์เตรียมใจ๋ ว่าจุ่งเร็วไวอย่างย้าย ไปบอกอ้ายหลานกู มาจู้ตี้ใก้ กูจักใส่รางวัล อามาตย์ผันมือไวว่าหลานไต้ หลานต้าวไท้คนใดอยู่หนไหน ไปแจ้งขอต้าวแสงไขมา ต๋นพญาก็กล่าวหื้อฮู้ข่าวต๋ามลาย ว่าวงสายกูเต้าบ่อยู่ดาวแดนใด บ่มีใผเป๋นลูก บ่ได้ผูกจายญิงไว้เปิงปิงอยู่ไกล หรือผูกไว้เป๋นหลาน เต้าว่าจายผานกำพร้า อันขี่ม้าเร็วไว ตวยกูไปป่าไม้ จ้วยกูไว้ป่ามา มันอนาถาผังฮ้าย จื้อมันอ้ายหลานกู กั๋นฟังดูบ่ดี หากแม่นตี้เป๋นหลานแลนา ตังสุดตั๋วอามาตย์แก้วเตรียมใจ๋ ฟังต้าวไข ฟังต้าวไขแจ้งที บ่มีตี้สังกา ก็ทูลสาต้านต้าว แล้วฟั่งฟ้าวเร็วไว ออกเวียงใจ๋ไปนอก ไปสู่ขอกสีมา เถิงเคหาตูบน้อยแห่งเจ้ายอดซอยบุญมี ไขว่าตี้กล่าวอู้ หื้อได้ฮู้จุประก๋านแล้ว นำหน่อโพธิญาณหนุ่มเนามาไหว้เจ้าผู้บาน ลับลาดหลากต๋ามต้าวหากยอต่ำ ได้ยินกำต้าวกล่าวว่าอ้ายบ่าวหลานกู จุมคนดูหลายแลก็ว่าแต๊